అమ్మా మహేశ్వరి, వెళ్ళిపోతున్నావేంటమ్మా? కసకాలం చల్లగా ఉండాలన్నయ్య. నీ ఇంటికొస్తే ఉండనని అనుమానమా? నేను ఏ జన్మలో ఏ పాపం చేశానో, ఏ జన్మలో నాకే శిక్ష విధించాడా దేవుడు. దేవుడు లాంటి నాన్నకు కీడు కలిగించే నష్ట జాతకుడికి తల్లిని చేశాడు. నీకేదైనా జరగరానిది జరిగితే భయపడకమ్మా. నన్ను కాపాడడానికి నీ కంటి చూపు చాలమ్మా. నువ్వు నా చెల్లెలు కాదమ్మా, ఆ రూపంలో ఉన్న మా అమ్మ. వస్తానమ్మా, నీకోసం వస్తా.